크크르버TV입니다. 여러분들은 홍어 게임 서버에 있는 스카이워즈를 할 거예요. 예, 우선 홍어 게임 서버에 있는 스카이워즈 여기죠. 스카이워즈. 이거를 어떻게 까냐면 싱글 눌러가지고 이거 버전은 휴대폰 0.14.0 마크 P입니다. 싱글 들어가가지고 이 더하기랑 화살표 오른쪽 방향으로 있는 거 이거 있죠 이거에서 AP 주소를 스카이워즈니까 sw.lvsg.net 해가지고 이거 이름을 헝거라고 치시고 완료해가지고 서버 추가를 하시면 됩니다. 저는 이거 추가가 돼 있어요. 또 추가하시면 이렇게 뜹니다. 근데 와이파이가 잘 떠야 됩니다. 최고네요. 빨리 우선 들어갈게요. 여기 직업도 많이 있습니다. 탱크만 이런 게 많이 있어요. 유령이네요. 플레이어가 아닙니다. 완전히 이거 게스트 1017님은 8주 여기는 사람 다이아카를 이 스킨 많이 봅니다. 진짜 이거 스카이워즈 진짜 많이 봅니다. 이 스킨. 사람은 다이아카를 이 사람이 돌을 갖고 중앙 맞다. 그리고 강맨마다 이렇게 중앙섬이 있고 여기에 보시면 상자에 좋은 템이 있습니다. 다이아카 네, 알았으니까 들어올게요. 최대 사람이 한 8명까지 알고 있어요. 제 생각에는. 아니면 9명. 그 최대 인원, 한 맵의 최대 인원이 한 9명 같아요. 제 생각입니다. 제 생각이에요. 여러분 다른 생각할 수 있지만 제 생각입니다. 이해해주세요. 제 생각이에요. 시작했습니다. 그래서 방송 시간이 3분이나 됐어요. 그럼 바로 사람들 몇명 죽이고요. 또 팁 알려드리겠습니다. 팁 하나. 갑옷을 이렇게 들고 블록을 클릭하시면 세워집니다. 만만한 사람이 두 사람이에요.
여기 기둥 같아요. 그리고 제가 유튜브에 스카이워즈 영상 많이 보거든요. 근데 도토리님 영상 많이 보는데요. 도토리님 진짜 잘하시네요. 컴퓨터 막 까면 빨리 까도록 좀 이따가 컴퓨터 막 깔 거거든요. 나 이거 한 30번 해줬어요. 약간 제 생각에는 바보같이 죽었어요. 근데 여러분 진짜 방금 진짜 웃기게 죽었지 않습니까? 제가 갖고